హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు ఫ్యాషనో బైక్, యమహా ఫ్యాషనో. దీనికి వచ్చేసి మనకి ఏం ప్రాబ్లం అంటే ఎక్సిలేటర్ అనేది ఇక్కడ ప్లే అనేది లేదు. దీనివల్ల ఏమవుతుంది అంటే మనకి ఇప్పుడు బైక్ అయితే స్టార్ట్ చేద్దాము. మనము బైక్ అయితే స్టార్ట్ చేశాను నేను. ఇప్పుడు చూడవచ్చు, మనకి ఇటుపక్క అన్నప్పుడు మనకి బైక్ అయితే రైజ్ అయింది. చూసారు కదా, ఇటుపక్క అన్నప్పుడు మనకి బైక్ అనేది ఆటోమేటిక్గా రైజ్ అవుతుంది. అటుపక్క అంటే మనకి రైజ్ అనేది తగ్గిపోతుంది. ఎందుకు అంటే ఇక్కడ ప్లే అనేది లేకపోవడం వల్ల ఈ ప్రాబ్లం అనేది వచ్చింది మనకి. ఎందుకు ఈ ప్రాబ్లం వస్తుందంటే ఈ వైర్ ఉంది కదా, మనకి ఎక్సిలేటర్ వైర్ ఉంది కదా, ఈ వైర్ అనేది హార్డ్ అయిపోతుంది. హార్డ్ అయిపోయినప్పుడు ఏమవుతుందంటే మనకి ఇక్కడ ఆటోమేటిక్గా ప్లే అనేది తగ్గిపోతుంది. ఇప్పుడు వైర్ అయితే మనం చేంజ్ చేయాల్సి ఉంటుంది. అలాగే మనకి అడ్జస్ట్మెంట్ చేసుకోవాలి, వైర్ మార్చుకోకుండా కొద్ది రోజులు పని జరుపుకోవాలి. అమౌంట్ తక్కువ ఉంది మనకి ప్రస్తుతానికి అన్నప్పుడు ఇక్కడ అడ్జస్ట్మెంట్ ఉంది కదా, ఈ అడ్జస్ట్మెంట్ అనేది ఇలాగ మనము తగ్గిస్తే మనకి ప్రాబ్లం అనేది కొద్దిగా తగ్గుతుంది. ఇక్కడ మనకి ప్లే అనేది వస్తుంది. అప్పుడు మనకి ఒక 1 month అలాగే ఇప్పుడు స్టార్ట్ చేసి చూపిస్తాను మీకు. చూడవచ్చు, మనకి రైట్ సైడ్కి తిప్పినప్పటికీ మనకి రైజ్ అయితే కావట్లేదు. ఎందుకంటే మనం ఇక్కడ అడ్జస్ట్మెంట్ అనేది తగ్గించాం కాబట్టి కొద్దిగా ప్లే అయితే తగ్గింది. కానీ వైర్ అయితే హార్డ్ ఉంటుంది. మనకి వైర్ అయితే ఫ్రీగా అయితే ఉండదు. అమౌంట్ లేనప్పుడు మనం ఏదైనా కొద్ది రోజులు పని జరుపుకోవాలనుకుంటే మనకి ఇలా చేసుకోవచ్చు. మనకి స్కూటీకి, యాక్సిస్కి ఇలాగా చాలా బళ్ళకైతే ఇలా చేసుకోవచ్చు. కొన్ని బళ్ళకి ఉండదు, అడ్జస్ట్మెంట్ అనేది ఉండదు. అడ్జస్ట్మెంట్ ఉన్నప్పుడు ఇలా చేసుకోవచ్చు. మనకి దీనికి ఎంతవరకు ఖర్చు వస్తుందంటే మినిమం ఒక 500 నుంచి 600 వరకు వస్తుంది. వైరే కాస్ట్ ఎక్కువ ఉంటుంది. వైర్ వచ్చేసి ఒక 350-400 వరకు ఉంటుంది. ఫిట్టింగ్ ఛార్జ్ వచ్చేసి మనం ఒక 200 వరకు తీసుకుంటాము. ఎందుకంటే చూసారు కదా, మొత్తం ప్రాసెస్ అంతా చాలా ఉంటుంది. ఇప్పుడు దీనికి వైర్ చేంజ్ చేయాల్సి ఉంటుంది. అందుకని ఓపెన్ చేసాం మనం కూడా. ఇప్పుడు ఇక్కడ నుంచి మనకి ఇక్కడ వరకు వస్తుంది వైరు. ఈ సైడ్ ప్యానెల్స్ అన్నీ ఓపెన్ చేసాము. ప్రాసెస్ అయితే చాలా ఉంది దీనికి. BS6 కాబట్టి చాలా ఉంది ప్రాసెస్. ఇది ఫ్రెండ్స్ ఇవాళ అప్డేటు. థ్యాంక్స్ ఫర్ వాచింగ్.